যখন তুমি দোয়া করবায়, আমি আল্লায় 100% কবুল করমু। কও সুবহানাল্লাহ। আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসরে মুফাসসিরিনে কেরাম অকলে বয়ান তফসির করিয়া ফরমাইন, যদি কুনু সন্তানে জমিনো চুরি করে, ডাকাতি করে, নাফরমানি করে, আর যদি মা বাবা কবরস্থানর মধ্যে জন্নতো থাকইন, সন্তানর দুনিয়ার গুনার কারণে ওই মা বাবারে আল্লায় জন্নত থাকি বাহির করিয়া আল্লায় জাহান্নামর মধ্যে নিক্ষেপ করইন। কউক্কা নাউযুবিল্লাহ। অউ সময় এখানো মার বাবায় কইলা, রহমতর ফিরিস্তাগণ, এতদিন তুমরা জন্নতো আমরার খুশখবরি লইলায়, জন্নতো আমরার মেহমানদারি খান্তা করলায়, আইজ কুন কারণে তুমরা আমাদেরকে জাহান্নামর মধ্যে দিলায়? রহমতর ফিরিস্তায় লাল লাল চউখ বানাইয়া কয়, ও নাফরমানর মা বাবা অকল, তুমরার আওলাদ জমিনো থইয়া আওয়ার কারণে ইতায় নমাজ ছাড়িয়া জমিনো জিনা করতরা, গুনা করতরা, কত নাফরমানি করতরা, আমার আল্লায় বরদাস্ত করতে না পারিয়া তুমরারে জন্নত থাকি বার করিয়া জাহান্নামো দিছইন। কও নাউযুবিল্লাহ। অউ সময় এখানো মা বাবায় জাহান্নাম থাকি চকুর পানি ফালাইয়া আল্লাহর আদালতর মধ্যে বদদোয়া দিয়া কয়, আল্লাহ, আমার আওলাদর কারণে যখন জন্নত থাকি আমি জাহান্নামো আইলাম রে দয়াল, আমার আওলাদর লাগি অলা আওলাদ জমিনো তুমি দিও, যেলা হে আওলাদ জমিনো যদি জন্নতো আপনার কবরস্থানো থাকে, তার আওলাদর গুনার কারণে তারে আপনে জাহান্নামো দেইন। কউক্কা নাউযুবিল্লাহ। এরলাগি মা বাবারে কমসে কম আপনে খানি বালা দেখুয়া না দেখুয়া মায়ে কুনুদিন খুটা দিতো নায়, বাট কষ্ট দিও না। মহব্বত মায়া দিল থাকি করিও। এক মায় আর কিচ্ছু চায় না, এক বাবায় আর কিচ্ছু চায় না। সন্তান প্রসব অওয়ার লগে লগে মার নাড়ি ভুড়ি ছিড়িয়া জমিনো রক্ত প্রবাহিত হয়, এরপরে সন্তানর মুখ দেখার লগে লগে মায় ইটা মারি ফালায় না রে ভাই, মহব্বত করি আগে কপালো চুমা। এই জন্য প্রতিজন আওলাদে মা বাবার খেদমত করমু ইনশাআল্লাহ। আরো জোরে করি কই ইনশাআল্লাহ। আওলাদগুন নেককার দিনদার বানাই, নমাজো দোয়া করবা আওলাদর লাগি, আল্লাহ অগুনতা নেককার বানাই। প্রতিজন নবী অকলে সন্তান পাইবার আগে আল্লাহ নেককার সন্তান দিও। বিয়া করবার আগে, বিবাহিত হওয়ার আগে প্রতিজন নবী অকলে দোয়া করতা, আল্লাহ আমারে যখন বিবাহিত বানারায়, বিবাহ করাইবায়, একজন নেককার স্ত্রী উপহার দিও। আর আমার ভাইয়াইন্তে বিয়া করবার আগে কলেজ থাকি সেটিং করি ফালাই দেইন, ইউনিভার্সিটি থাকি সেটিং করি ফালাই দেইন, বেঙ্গালুর গিয়াও তারা এক এক গুরে হনো পছন্দ করি ফালাই। অথচ দোয়া করার প্রয়োজন ছিল, আল্লাহ আমারে যে সময় আপনে বিবাহিতা করবা, আপনে বিবাহিত জীবন দিবা, তখন স্ত্রী যেইন দিবা, এনরে আপনে জন্নতি নেককার স্ত্রী উপহার দিবা। তা আপনে নমাজ পড়ি দোয়া করতা, এটা আপনার দায়িত্ব। আউরি আটা ময়দা মুরকর বিছিনা বিটালা এগু লইয়া আইলা, যেগুর পাউডার দিতে দিতে তুমার জীবন শেষ অইতো। এর লাগি ইতা না রে, ইগুলা না। হ্যাঁ, বনিন্তে লাগাইতা, পাউডার লাগাউক্কা, তবে ঘরর ভিতরে বারে না। উটো সিনাবিট বেশ করি করি লাগাইতা, 1 ইঞ্চি গাড়ি করি লাগাইতা, তবে রুমর ভিতরে বারে না। টোটালি বারে না, ভিতরে লাগাইতা। তুমি স্ত্রীয়ে তুমার জামাইর সামনে তুমি হিরো, মানে একজন পরী সাজিতায়। তুমার জামাইয়ে রুমো দেখিয়া কইতো, "বাহ, হামারা স্ত্রী বহুত আচ্ছা হ্যায়, বহুত খুবসুরত হ্যায়।" অউ রুমর ভিতরে কইতো, "ঠিক আছে, so sweet, beautiful, বাউটা।" অখন যুদি তুমার স্বামীয়ে তুমার মতো স্ত্রীরে রুমো কয়, আপনারা কইনতা নি জামাইয়ে জীবনে বেটি থুইয়া অইন্য বায় দৌড়াইবো নি? এর লাগি ভাইও হাজিতায় বেটির সামনে জিন্সর টাইট প্যান্ট লাগাও, দামি দামি খুশবু লাগাও, দামি শার্ট লাগাও, কুয়া বউর সামনে, হালির সামনে না। মাত বুঝছইন আপনারা? বনিন্তরে যারা ওয়াজ হুনতরা এরারে কইয়ার, বেশ করি লাগাইও, খাস একসার জাগাত 10 গেছা লাগাইও, আতে বুঝা যাইতো কে ঢুলক বাজার রুমো। তবে বারে না, বারে বাজাইবায়, যতজনে খাসর আওয়াজ হুনবো, অতটা গুনায় কবিরা অইবায়, গুনায় কবিরার মালিক আপনে অইবা। এর লাগি খাস লইয়া দিতেও যেটায় ডাকে না, ওটা লইয়া দিও। সাব অকল বুঝবাইতরা নি মাতিকান? প্রতিজন মানুষ। যাই হোক, আমার দুস্ত অকল, বুজুর্গ অকল, চা খাওয়া শেষ নি? চা খাইয়া উঠি যাইন কেনে, আমি শেষ করিলি আর তো, উঠা উঠি নাই। এই জন্য প্রতিজন স্বামী অকলে স্ত্রীর মর্যাদা দিবা, স্ত্রী অকলে স্বামীরে মায়া মহব্বত করবা। আর বউয়ে নমাজ পড়লে বেটারে নমাজ লগে পড়াইও, নমাজ অখান জরুরি। ইন্না সলাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। আল্লাহ তাআলা ফরমাইন, মুমিনে যুদি নমাজ বালা করি পড়ে, তে জীবনে শরীয়ত বিরোধী কুনু গুনাহ করে না। জিনা, ব্যভিচার, মিছা মাত, হিংসা, বিদ্বেষ সব চলে যায় নামাজর কারণে। এরলাগি আমরা নমাজ পড়িমু বেশ করি ইনশাআল্লাহ। আর যুব সমাজ ভাইয়েরা, বেঙ্গলোর গিয়া তিলাওয়াত বেশি করিও, সিকিউরিটি ডিউটি করো, যা কোম্পানিত চাকরি করো, অসুবিধা নাই। পাঁচ ওয়াক্তের নামাজ, কুরআনুল করিম তিলাওয়াত বেশ করি করতাম। রাজি আছি ইনশাআল্লাহ? আমার দুস্ত অকল, বুজুর্গ অকল, ইনো কার কার মা বাবা নাই দেখি আত তুলি চাই আমরা। কতজনর মা বাপ নাই আত তুলউক্কা চাই। সবর আছইন তো? যারার নাই আল্লাহ তাআলায় জন্নতুল ফেরদৌস দান করউক্কা, জোরে কই আল্লাহুম্মা আমিন। যারার আছইন আল্লায় হায়াতে তৈয়্যিবা, সিহতে আফিয়ত দান করউক্কা, জোরে কই আল্লাহুম্মা আমিন। অউ যারার মা বাবা জমিনো নাই, এরার মাঝে একজন মানুষ আছো নি যে আমার মা বাবা আল্লায় জন্নতো দিতা, আমি 1000 কোটি টেকা মাদ্রাসা আনো দিমু? আছো নি কুনু ভাইয়াই? আপনে দিবা? নাম কিতা? সবর নাম কিতা? দাঁড়াইন, দাঁড়াইন। আতাবুদ্দিন। নারায়ে তাকবীর। জনাব আতাবুদ্দিন সাহাব 1000 টেকা। জনাব আতাবুদ্দিন সাহাব 1000 টেকা। 2 নম্বরে কুনু ভাই আছইন নি? 1000 কোটি টেকা মসজিদ মাদ্রাসা খানো দিবা, ইটা নবীজির বাগান। সদকা দিলে, মাদ্রাসা বানাইলে ইটা সদকায়ে জারিয়া। মা বাবা কবরো থইয়া আছইন, কুনু ভাই আছইন নি যে আমার মা বাপর লাগি আমি 1000 কোটি টেকা দিমু? কে আছইন দেখি আত তুলইন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আফতাব হোসেন একজনে 1000 টেকা দিছে। আফতাব হোসেন। আলতা হোসেন। নারায়ে তাকবীর। আরো জোরে নারায়ে তাকবীর। জনাব আলতা হুসাইন ভাই 1000 টেকা। আব্দুল হক। ও, আব্দুল হক। আব্দুল হক ভাই 500 টেকা, নারায়ে তাকবীর। জনাব আব্দুল হক ভাই 500 টেকা। সুভাষ রায় এক বইন। সুভাষ রায় এক বইনে 50 টেকা। ভাই। ও ভাই, আল্লায় সদকা করুক, এই নাম কিতা? আফতাবউদ্দিন। আফতাবউদ্দিন সাব নগদ 1000 টেকা, নারায়ে তাকবীর। আপনারা উঠাউঠি করইন, জনাব আফতাবউদ্দিন সাব 1000 টেকা। জিন্দাবাদ। আর কেউ আছইন নি দেখি চাইন, মা বাবার হায়াত বাড়িতে একজন ভাই দাঁড়াও চাই, যে আমি নবীজির দরসগাহ খানো 1000 টেকা দিমু। আছইন নি কুনু ভাই? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। নাই নি কুনু ভাই? 1000 কোটি টেকা দিবায়। সদকা মনে কয় সালে আমসায় মাগরিব বাদে করছইন, ওলান। আর কাইলও ওয়াজ আছে নি আবো? কাইল করবা, কাইল বেশ করি দিবা। এখন ঠান্ডাও পড়ি গেছে গিয়া, আমিও বউত দূরই বর্ডার এলাকাত যাইতাম, এর লাগি আমার লাগি দোয়া করবা, আমিও আপনার লাগি দোয়া করমু। বড় পরিস্থিতির শিকার আমি, বহুত কষ্টত আছি। আজকে ইখানো আইতে সময় ফোন করি কওয়া অইছে, টোটালি দিনাজপুর ওয়াজো যাইও না, গেলে ঠেং টুং ভাঙ্গা অইবো। এরপরে আমি অনো ওয়াজো আইছি। মানে ওরকম গতবার করিয়া বহুত প্রোগ্রাম আমার মিস অইছে। আব্দুল আলী সাহেবে, মাস্টার আব্দুল আলী সাহেবে 1000 টেকা। আব্দুল আলী, মাস্টার আব্দুল আলী ভাই 1000 টেকা। আল্লায় সদকারে কবুল করুক। এইরকম পরিস্থিতির শিকার আমি, কুনু লাইনে আমার থামাইবার পন্থা পাইতরা না। এখন লাস্টে অউ পন্থা অবলম্বন করছইন, যে যেনো যাইতায় ওয়াজো অন থাকি আগে ধমক দিলে, গাড়িত খালি উঠিছি, ফোন অখান গেছে। মানে আপনারা কইতেন আমি ই পরিস্থিতি ওয়াজো আওয়া সম্ভব না, এরপরেও আমি আইছি। এই অবস্থা চলের আমার লগে, এর লাগি আপনারা আমার লাগি দোয়া করবা। আমি বড় নির্যাতিত এক মানুষ, যেগুলা প্রকাশ করা যায় না। আল্লাহ তাআলায় আপনারা আমার প্রত্যেকরে কওয়া হুনা থাকি বেশি বেশি আমলর তৌফিক দিতা, জোরে কউক্কা আল্লাহুম্মা আমিন। ওয়া আখির দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। শেষ দোয়া করি দিতাম 2 মিনিটর ভিতরে। নগদ যে যত টেকা পারইন অউ বাক্সগু দিলাউক্কা, একজন গামছা লইয়া আটো, আর 10 টেকা 20 টেকা শরিক অউক্কা খালি। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। ও আরেক সাহেব 500 টেকা দিছে, আল্লায় সদকারে কবুল করুক। ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর। الرحيم. أستغفر الله، إن الله غفور رحيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, আপনার মায়ার মহব্বতর বান্দা অকল লইয়া, উলামায়ে কেরাম অকল লইয়া, দাড়ি পাকনা মুরব্বি অকল লইয়া, নওজোয়ান যুবক অকল লইয়া, আমি গুনাহগার গুলামে আপনার কাছে আতখান পাতিছি। আপনে আমরার পক্ষ থাকি অগণিত দুরুদ আর সালাম, আমরার জমাতর খবর, এই দ্বীনি দরসগার খবর নিয়া নবীজির খিদমতো আপনে পৌঁছাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আপনে আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও। বালিগ অওয়া থাকি লইয়া এখন পর্যন্ত যত নমুনার গুনাহ করলাম, সমস্ত জীবনর গুনার উপরে শরমিন্দা অইয়া কুলিয়ার, আপনে আল্লায় আমরার জীবনর গুনাহরে আপনে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, গুনার কারণে গাড়ি ঘোড়া অ্যাক্সিডেন্ট দিয়া আপনে আমরার মউত খান্তা করিও না। গুনার কারণে অভাব অনটনো ফালাইয়া মানুষর দরওয়াজার ছাইল বানাইও না। আল্লাহ, গুনার কারণে বড় বড় বেমার আজার দি বিছানা খানো ফালাইয়া পরীক্ষা খান করিও না। আয় মৌলায় করিম, ইয়া আরহামার রাহিমিন, আপনে আমরারে মাফ ফরমাও। আমরার জিন্দা মুর্দা মা আর বাবারে আপনে মাফ করিয়া দেও আল্লাহ। ই জমাতো অনেক আছি, কারোর মা নাই, বাবা নাই, নিজ হাতে কবরো থইয়া আত খান্তা পাতিলাম। আপনে আমরার কবরবাসী ভাই আর বাবার কবররে জন্নতর বাগান বানাইয়া দেও। যারা জমিনো আছইন হায়াতে তৈয়্যিবা দান ফরমাও। আমরার মা বাবার খেদমত করি করি আমাদেরকে জন্নতি বনার তৌফিক দেও। আল্লাহ, আমার খানদানর, বাবার খানদানর তামাম জিন্দা মুর্দারে মাফ ফরমাও। নবীজির কলিমা পড়নেওয়ালা জিন্দা মুর্দা উম্মত উম্মতিরে আপনে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, দেশে বিদেশে পাহাড়ে জঙ্গলে যত মুমিন মুসলমান অকল আছইন, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া, কুয়েত, কাতার, দিল্লি, কেরালা, গুজরাট থাকি লইয়া আমার যত মুসলমান অকল বিদেশর জমিনো আছইন, আল্লাহ, ইতার জান ও মাল ইমান ইসলামর হেফাজত ফরমাও। আল্লাহ, ইতারে হর নমুনার বিপদ আপদ থাকি হেফাজত ফরমাও। ইতারে হালাল রুজি দি মালামাল ফরমাও। হারাম থাকি বাঁচিয়া রইবার মুসলমান অকলরে আপনে হেফাজত ফরমাও আল্লাহ। ইয়া আরহামার রাহিমিন, অনেক সময় দেখা যায় অনেক যুবকর লাশ বাক্সবন্দি করিয়া কালা ফ্ল্যাগ লাগাইয়া, আল্লাহ, যুবক অকলরে বিদেশ থাকি বাড়ির মধ্যে পাঠাইয়া দেওয়া হয় আল্লাহ। আল্লাহ, মুসলমানর আওলাদ গুনতরে আমানতো খেয়ানত করিও না। ড্রাইভার ভাইয়াইন্তরে হর নমুনার বিপদ আপদ থাকি হেফাজত করিও। যে যে লাইনর মেহনত করইন, প্রতিটা মেহনতো আপনে কামিয়াবি দিও। আয় মৌলায় করিম, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছি, আপনে আমরার প্রত্যেকর বেমার আজাররে শিফা করিয়া দেও। বাড়িয়ে ঘরে, হসপিটালে, মেডিকেলে যত রুগী অকল আছইন, তামামর হালতো রহম আর করম ফরমাও। হর নমুনার আসমানি জমিনি গজব থাকি আপনে আমরার হেফাজত ফরমাও। আল্লাহ, ই মাদ্রাসারে কবুল ফরমাও। মুদরসাত পড়নেওয়ালা, পড়ানেওয়ালারে কবুল ফরমাও। যত মুসলমানে মুদরসাখানতা ভিত্তি স্থাপন থাকি লইয়া এখন পর্যন্ত যে যে লাইনর সাহায্য সহযোগিতা করিয়া যাইতরা আর যাইবা, তামামর সাদাকাতগুলারে আপনে কবুল আর মঞ্জুর ফরমাও। আয় মৌলায়ে করিম, ইয়া আরহামার রাহিমিন, মাদারিস, মাসাজিদ, মাকাতিবর হিফাজত ফরমাও। উলামায়ে কেরাম অকলর জান ও মালর হিফাজত ফরমাও। তামাম জাহানর মুসলমান জাতির হিফাজত ফরমাও। আখেরি গুজারিশ করিয়ার, জমিন থাকি যাইমু গিয়া, কুনু শক নাই, সন্দেহ নাই। মালাকুল মউত আমরার দরবারো কুনদিন পৌঁছাইয়া দিবা আল্লাহ। যেদিন মালাকুল মউত আমরার সামনাখানো পৌঁছাইয়া দিবা, গুনাহ থাকি পাক আর সাফ করিয়া, তওবা ইস্তেগফার পড়াইয়া, নবীজিরে সামনে আনিয়া, আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমরার প্রত্যেকর খাতিমা বিল খৈর করিও। یا رب کرم تو اگر کرے و بعد زباں کو جو دل پر اثر کرے۔ ربنا تقبل صلاتنا وسلامنا إلى روضة نبيك وحبيبك محمد عليه الصلاة والسلام. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. صلى الله تعالى على النبي الكريم وعلى آله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله.